ప్రైజ్ రండి. ప్రభు పేరిట అందరికీ వందనాలు. ఈరోజు నూతన గీతంతో ప్రభువాన్ని మహింపరుచుకున్నాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము. తంబుర సితారతోన ఉత్సాహగానము చేద్దాము. తంతి వాద్యములతోన ఉత్సాహగానము చేద్దాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము. మ్రోగు తాళములతోన ఉత్సాహగానము చేద్దాము. స్వరమండలములతోన ఉత్సాహగానము చేద్దాము. మ్రోగు తాళములతోన ఉత్సాహగానము చేద్దాము. మ్రోగు తాళములతోన ఉత్సాహగానము చేద్దాము. స్వరమండలములతోన ఉత్సాహగానము చేద్దాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము. ఉత్సాహగానము చేద్దాము. సకల ప్రాణులు కలిసి ఉత్సాహగానము చేద్దాము. భూరాజులు కలిసి ఉత్సాహగానము చేద్దాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము. రండి జనులారా, యెహోవాను గూర్చి ఉత్సాహగానము చేద్దాము.